자, 계절이 바뀌거나 공기가 조금만 건조해져도 목이 칼칼하고 간질간질해서 고생하시는 분들 참 많으시죠? 특히 한번 시작되면 멈추지 않는 기침 때문에 밤잠을 설치거나 대화 도중에 불쑥 터져 나오는 기침 때문에 곤란했던 경험 누구나 한 번쯤은 있으실 겁니다. 병원을 찾기에는 증상이 조금 가벼운 것 같고 그렇다고 그냥 두잔히 일상생활이 불편한 그런 순간에 우리는 자연에서 얻은 지혜, 즉 식품으로 몸을 다스리는 방법을 찾게 됩니다. 오늘은 우리 주변에서 쉽게 구할 수 있지만 그 효능만큼은 결코 가볍지 않은 두 가지 식재료에 대해 아주 깊이 있게 알아보려고 합니다. 바로 땅의 기운을 머금고 자라나 우리 몸의 냉기를 몰아내는 생강과 예로부터 목을 지키는 최고의 약재로 불려온 도라지의 뿌리, 즉 길경입니다. 단순히 몸에 좋다는 막연한 이야기가 아니라 이들이 왜 기침과 가래에 좋은지, 어떤 성분이 우리 몸에서 작용하는지, 그리고 가장 효과적으로 섭취하는 방법과 주의할 점까지 하나하나 꼼꼼하게 짚어드리겠습니다. 네, 오늘 이야기를 끝까지 들으시면 환절기목 건강을 지키는 든든한 비법을 확실하게 얻어가실 수 있을 겁니다. 먼저 본격적인 식품 이야기로 들어가기에 앞서 우리 몸이 왜 기침을 하는지 그 원리를 잠깐 이해할 필요가 있습니다. 자, 기침은 사실 우리 몸을 보호하기 위한 아주 중요한 방어 작용입니다. 기도나 폐로 이물질이나 세균이 들어오려 할 때, 혹은 내부에 쌓인 가래 같은 분비물을 밖으로 내보내기 위해 몸이 스스로 일으키는 강한 반사작용이죠. 그런데 이 과정이 지나치게 반복되면 기관지 점막이 상처를 입고 염증이 더 심해지는 악순환이 생깁니다. 이때 중요한 것이 바로 기관지를 촉촉하게 유지하고 염증을 가라앉히며 몸의 순환을 돕는 것입니다. 여기서 오늘 소개해드릴 생강과 길경이 아주 탁월한 역할을 하게 됩니다. 첫 번째로 살펴볼 주인공은 바로 생강입니다. 생강은 부엌에서 흔히 보는 양념 재료라 소홀히 여기기 쉽지만 한방에서는 신이 내린 선물이라고 불릴 정도로 귀한 대접을 받아왔습니다. 생강의 가장 큰 특징은 특유의 알싸한 매운맛과 강렬한 향인데요. 바로 여기에 건강의 비밀이 숨어 있습니다. 생강의 매운맛을 내는 핵심 성분인 진저롤과 쇼가올이라는 성분은 우리 몸에 들어왔을 때 강력한 한겸증 작용과 항산화 작용을 합니다. 기침이 잦은 분들을 보면 대체로 몸이 차거나 기관지가 냉해서 기능이 떨어진 경우가 많습니다. 생강은 본래 성질이 따뜻합니다. 생강을 섭취하면 몸 안에서 열을 발생시키고 이 열기가 혈액순환을 빠르게 돕습니다. 혈액이 잘 돌면 우리 몸의 면역 세포들이 바이러스와 싸울 수 있는 힘이 생기게 되죠. 특히 감기 초기에 으슬으슬 춥고 목이 간질거릴 때 생강차를 마시면 몸이 따뜻해지면서 땀이 나고 열이 내려가는 경험을 해보셨을 겁니다. 이는 생강이 말초 혈관을 확장시켜 혈액 순환을 돕고 천을 높여 면역력을 끌어올리기 때문입니다. 자, 또한 생강의 진저롤 성분은 기관지염이나 폐렴을 일으키는 세균에 대한 살균 효과가 뛰어납니다. 목이 붓고 아플 때 생강을 달여 마시면 통증이 가라앉는 것도 이러한 한겸증 효과 덕분입니다. 단순히 목의 통증만 줄이는 것이 아니라 위장의 기능을 강화해서 소화를 돕기도 하는데요. 소화가 잘 되어야 영양 흡수가 잘 되고 그래야 우리 몸이 병을 이겨낼 힘을 얻는다는 점을 생각하면 생강은 전신 건강을 돕는 기초 체력과도 같습니다. 하지만 생강을 드실 때 기억하셔야 할 점이 있습니다. 생강은 껍질 바로 밑에 영양 성분이 가장 많기 때문에 가능하면 껍질을 너무 두껍게 깎아내지 말고 숟가락 등으로 살살 긁어내거나 깨끗이 씻어 껍질째 사용하는 것이 좋습니다. 그리고 생강을 쪄서 말리면 건강이라는 약재가 되는데요. 이렇게 열을 가하고 말리는 과정을 거치면 쇼가올 성분이 10배 이상 증가하여 몸을 따뜻하게 하는 효과가 더욱 강력해집니다. 만약 만성적인 기침으로 고생하시는데 몸이 유독 차다면 생강을 얇게 저며 꿀에 재워두었다가 따뜻한 물에 타서 꾸준히 드시는 것을 추천합니다. 두 번째로 알아볼 주인공은 길경입니다. 길경은 우리에게 반찬으로 더 친숙한 도라지의 껍질을 벗긴 뿌리를 한 방에서 이르는 말입니다. 예로부터 오래된 도라지는 산삼보다 낫다라는 말이 있을 정도로 기관지 건강에 있어서는 독보적인 위치를 차지하고 있습니다. 네. 자, 길경의 핵심 성분은 쌉싸름한 맛을 내는 사포닌입니다. 인삼에도 들어있는 이 사포닌은 기관지 점막을 튼튼하게 하고 면역력을 높이는데 아주 중요한 역할을 합니다. 우리가 기침을 할 때 가장 괴로운 것 중 하나가 목에 걸린 가래가 잘 나오지 않는 것입니다. 억지로 기침을 해도 목만 아프고 시원하지 않을 때가 많죠. 이때 길경의 사포닌 성분이 기관지 점액 분비를 촉진합니다. 점액이 늘어나면 끈적끈적하게 말라붙어 있던 가래가 묽어지면서 몸 밖으로 배출되기가 훨씬 수월해집니다. 즉, 길경은 가래를 사귀고 기침을 멈추게 하는 거담 진화의 작용이 매우 탁월합니다.
한의학 서적인 동의보감에서도 길경은 폐의 기운을 잘 돌게 하여 숨이 찬 것을 치료하고, 실제로 미세먼지나 황사가 심한 날 혹은 목을 많이 쓰는 직업을 가진 분들이 도라지를 꾸준히 섭취하면, 그런데 도라지, 즉 길경을 드실 때 많은 분들이 쓴맛 때문에 껍질을 완벽하게 제거하고 물에 오래 담가 쓴맛을 빼내곤 합니다. 하지만 건강을 위해서라면 이는 좋은 방법이 아닙니다. 사포닌 성분은 껍질과 껍질 주변에 가장 많이 함유되어 있고, 그 특유의 쓴맛과 아린 맛이 바로 약효이기 때문입니다. 따라서 기침 완화를 목적으로 길경을 드실 때는 깨끗한 솔로 흙만 잘 털어내고 껍질째 사용하거나, 자, 그렇다면 이 좋은 생강과 길경을 어떻게 먹는 것이 가장 효과적일까요? 가장 추천해드리는 방법은 길경 감초차입니다. 도라지의 쓴맛과 아린 맛이 위장에 부담을 줄 수 있는데, 이때 감초를 함께 넣으면 감초의 달콤한 맛이 도라지의 쓴맛을 중화시켜 먹기 좋게 만들어줍니다. 자, 물 1리터 정도에 말린 도라지 20g, 감초 10g 정도를 넣고 약한 불에서 30분 이상 은근하게 끓여주세요. 생강 역시 대추와 함께 이 차로 끓이면 궁합이 아주 좋습니다. 생강의 매운맛이 부담스러운 분들에게 대추의 단맛이 편안함을 주고, 생강과 대추를 1대1 비율로 넣고 푹 끓인 뒤 드시기 직전에 꿀을 한 스푼 타서 드셔보세요. 물론 아무리 좋은 음식이라도 주의해야 할 점은 있습니다. 생강은 위점막을 자극할 수 있기 때문에 평소 위염이나 위궤양이 심한 분들은 공복에 진하게 드시는 것을 피해야 합니다. 또한 몸에 열이 너무 많아서 얼굴이 붉게 달아오르거나 고열이 나는 감기 환자의 경우에는 뜨거운 성질의 생강이 오히려 증상을 악화시킬 수 있으니 주의가 필요합니다. 길경 역시 사포닌 성분이 적혈구를 파괴하는 용혈작용을 미세하게 할 수 있어 심장질환이 있거나 한근고제를 복용하시는 분들은 전문가와 상의하시거나 과다 섭취를 피하는 것이 좋습니다. 또한 소화 기능이 아주 약한 분들이 도라지를 너무 많이 드시면 소화불량을 겪을 수도 있으니, 우리가 건강을 지키는 데 있어 가장 중요한 것은 꾸준함과 적절함입니다. 평소 기관지가 약하다고 느끼신다면 환절기가 오기 전부터 생강차나 도라지차를 하루 한 잔씩 습관처럼 드시는 것이 예방에 훨씬 큰 도움이 됩니다. 식품은 약처럼 즉각적인 효과가 나타나지 않을 수 있지만 서서히 우리 몸의 기초를 단단하게 만들어주기 때문에, 오늘 소개해드린 생강과 길경, 이 두 가지 자연의 선물을 잘 활용하셔서 여러분의 호흡기 건강을 튼튼하게 지키셨으면 좋겠습니다. 따뜻한 생강차 한 잔의 여유가, 그리고 정성껏 따린 길경차의 깊은 맛이 여러분의 지친 목을 편안하게 감싸주길 바랍니다. 마지막으로, 이러한 식품요법은 어디까지나 증상 완화와 예방을 돕는 보조적인 수단이라는 점을 잊지 마세요. 기침이 2주 이상 지속되거나 피가 섞인 가래가 나오거나 고열과 호흡 곤란이 동반된다면 반드시 병원을 찾아 정확한 진단과 치료를 받으셔야 합니다. 오늘 준비한 내용은 여기까지입니다. 여러분의 하루가 기침 없이 맑고 상쾌하기를 진심으로 기원합니다. 들어주셔서 감사합니다.